ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะกัมมะนัง นิฏฐิตา มะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ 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 ครับ ก็พระธรรมเทศนาผูกแรกในวันนี้ก็ได้เมตตาธรรมโดยท่านพระอาจารย์ปริญญา ฐิตธัมโม วัดหางดง อำเภอหางดง จังหวัดเชียงใหม่ จะเป็นองค์เทศนาธรรมในผูกแรกในวันนี้นะครับ นิพพานัง เยนะ กะลัง ลัมมัง เยนะ กัสสะยัง ปัณฑิโต ตัง โน มะกัง อุทเทสิตุง ธัมมัง ธัมมะมุตตะมัง ภัจจัง อาราธะนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนา อันมีจื้อว่า พุทธคุณนี้ มารอดมาจอดเถิงตึงตี้โสดาสองดวง ก็จื้อว่าปัญญาละวาง อันใบบัวละมวลเติน และบุคคลังผู้มีผญาควรฟังด้วยนัยยะต่างๆ ดังจักกล่าวไปเมื่อหน้านี้เต๊อะ ส่วนสัพพัญญู วรพุทธเจ้าแห่งเราได้เถิงโสดา ก็บ่ประกอบด้วยธุระสองดวงนี้ เปื้ออันแล ธุระสองดวง อันก็บ่มีเกื้อปุญญาธุระ สัทธาธุระแห่งพระเจ้า บ่ใฝ่มัคคะผละสักอันแล เจ้าหากใฝ่มักเอาสัพพัญญูตญาณสิ่งเดียวแล ล้วนได้จื้อว่าประกอบด้วยธุระสองอันนั้น เปื้ออันแล ธุระสองอันบ่มีแก่พระเจ้าและพระปัจเจกเจ้า เหตุต้านบ่ใฝ่มักโดยมัคคะผละธรรมอันใดอันนึ่งแล ธุระสองอันนี้มีแก่อรหันตสาวกเจ้าสิ่งเดียวแล นัยยะนึ่ง พระปัจเจกเจ้าตังหลายได้เถิงยังโสดา ด้วยสัทธาธุระแห่งพระเจ้าและพระปัจเจกเจ้า บ่ใฝ่มัคผละ แต่ก็บ่มีแล เมื่อพระเจ้าได้เถิงสกิทาคามี มัคคะผละ เป๋นต้นว่าสกิทาคามีเจ้าได้กำจัดเสียยังราคะ โทสะ โมหะ ตัณหา หื้อน้อยหื้อมาก โดยสกิทาคามีมัคคะผละแล สกิทาคามียังมีสามประก๋าน เกิดโดยกามภาวะตังสาม คือกามภาวะ รูปภาวะ บุคคลเจ้าต๋นใดได้เถิงยังสกิทาคามีแล้ว จุติต๋ายไปเกิดในมนุษย์โลกเมืองคน ก็นี้เกิดเป๋นเตวดาอยู่บนดอยจอมเขาก็ดี เกิดเป๋นอากาสเตวดาก็ดี เกิดในจั๊นฟ้าจตุมหาราชิกา ตวติงสายามาตุสิตานิมมานารตี ปริมิตตาวัสสวดี เตวดาฝูงนี้แล้วแล ได้เถิงอรหันตาในจาติไปหน้า แต่อันเถิง โดยสกิทาคา จื้อกามภาวะ สกิทาคามี และบุคคลเจ้าต๋นใดได้เถิงสกิทาคามีแล้วแล จุติต๋ายไปได้ เมื่อเกิดในจั๊นพรหมปริสัจจะ แลแต่พรหมปริสัจจะเป๋นต้น ตลอดเถิงอังคานิฏฐาเป๋นยอด ตัง 16 จั๊นนี้ จั๊นใดจั๊นนึ่งแล้วแล ได้เถิงอรหันตาในจาติไปหน้า แต่อันเถิงสกิทาคามี และบุคคลเจ้าต๋นใดได้จื้อว่าได้เถิงสกิทาคามีแล้วแล จุติต๋ายเมื่อเกิดในภควาพรหมคือกาสานัญจายตนะพรหม วิญญาณัญจายตนะพรหม อากิญจายตนะตนะพรหม มาเตวสัญญานาสัญญายตนะพรหม ห้าจั๊นนี้ จั๊นใดจั๊นนึ่งแล ได้เถิงอันอรหันตา ดังอันจื้อว่าอรูปปัจจาภาวะสกิทาคามี และเหตุหันกันถาว่า ตันโตปะรันตาภะเวโส ยะถา กัตถัญจิ ภะเว อะระหันตัง ปัตโต สะกิทาคามิติ วุจเจติ ดังนี้ เหตุต้านเวงกังหาไว้ในประโยชน์จนะ บันติ โส ภะเว โส สังติง อากัมมินติ ติ สะกิทาคามิ ดังนี้ สะกิทาคามิแล อันมีห้าประก๋าน ตี้โดยปฏิบัติก็มีโดยธุระ และเป๋นพระ ได้เถิงอนาคามี พระเจ้าก็ได้เถิงตัด ก็ได้ตัดเสียยังราคะ โทสะ โมหะ ตัณหา โดยอนาคามีก็มีอันว่าเกิดในสุทธาวาสห้าจั๊น คือบุคคลาเจ้าต๋นเถิงยังอนาคามีหลัง พระองค์ก็เมื่อเกิดในจั๊นอัปปมา อันตปาลัง พระองค์ก็เมื่อเกิดในจั๊นสุทัสสาลัง พระองค์ก็เมื่อเกิดสุทัสสีลัง พระองค์ก็เมื่อเกิดอากานิฏฐกะพรหมโลก ปุณแลสุทธาวาสสามจั๊นก็มี ห้าจั๊นก็มี ตี้โดยปรินิพพานห้าอัน อันนึ่งจื้อว่า อนัตตรังปรินิพพานเย อันนึ่งจื้อว่า อุปหัญจปรินิพพานเย อันนึ่งจื้อว่า สังขา รปรินิพพานเย อันนึ่งจื้อว่า อุทธังคาปรินิพพานเย ปรินิพพานเย ตังห้าอันนั้น บุคคลาเจ้าต๋นใดได้เถิงอนาคามี แต่มนุษย์โลกบางคนแลไปเถิงอรหันตาล้วน จ๋นตี้ต๋ายแลได้เมื่อเกิดในสุทธาวาส 16 จั๊นนา ห้าจั๊นนั้น จั๊นใดจั๊นนึ่งแลไปเถิงฝั่งยังอายุและนิพพานดังอั้น คือว่าเกิดในจั๊นอเวหา มีอายุยืนได้ปันกับเป๋นฝั่งไปยัง ตันได้เถิงยังอายุปันกำนั้นเต๊อะ และนิพพานไปดังอั้น จื้อว่าอนัตตรังปรินิพพานแล ภิกเกิดจั๊นอันตัปปะ อายุยืนได้ 2,000 ปี๋ กำเป๋นยังเป๋นแดนไปตังอัตตันเสี้ยงอายุ 2,000 กำแลนิพพาน ได้จื้อว่าอนัตตรังปรินิพพาน ภิกเกิดในจั๊นสุทัสสะ มีอายุยืนได้ 5,000 กับเป๋นยังเป๋นแดนไป บ่เสี้ยงอายุและนิพพาน ก็ได้จื้อว่าอนัตตรังปรินิพพานแล ภิกว่าได้เกิดในจั๊นสุทัสสี มีอายุได้ 8,000 กับไป ตันเสี้ยงอายุเต้านั้นก็เมื่อเต๊อะแล นิพพานก็จื้อว่าอนัตตปรินิพพานแล ภิกว่าเกิดในอังคานิฏฐา มีอายุได้ 18,000 กับ เป๋นเขตเป๋นแดนไป ตันเสี้ยงอายุเต้านั้นแล นิพพานไป ก็ได้จื้อว่าอนัตตรังปรินิพพานเยแล ภิกบุคคลาเจ้าต๋นใดได้เถิงอนาคามี เกิดในเมืองคนและได้เกิดในสุทาวาสห้าจั๊นนั้น จั๊นใดจั๊นนึ่งก็ปอเสี้ยงอายุและนิพพานดังอั้น จื้อว่าอุปาหัญจะปรินิพพานีแล บุคคลาเจ้าต๋นใดได้เถิงอนาคามีแล้วแล จุติต๋ายไปได้เมื่อเกิดสุทาวาส แลหันเหตุก๋ารณ์อันใด อันนึ่ง พระกรเป๋นปัจจัยล้วนได้เถิงอนัตตาและนิพพานไปในจั๊นใดจั๊นนึ่งก็ดี ได้จื้อว่าสังขาราปรินิพพานีแล ปันบ่หันเหตุก๋ารณ์อันใดเป๋นปัจจัยล้วนได้เถิงอรหันตาและนิพพานในจั๊นใดจั๊นนึ่งก็ดี จื้อว่าอสังขาราปรินิพพานีแล ภิกขุบุคคลาเจ้าต๋นใด ได้เถิงอนาคามีแล ได้เมื่อเกิดจั๊นพรหมจั๊นใดจั๊นนึ่งแล้ว ปอยลำดับเกินเมื่อปู๊นใจ๋ใจ๋ ตราบเถิงอกนิฏฐกะและนิพพาน คือว่าอุทังโสต และกำอันว่าอนาคามีนั้น กันต๋าย เกิดกำจัดมาเกิดในเมืองคนมนุษย์โลกนี้ ปอสองเตื้อจะแล จึงจักได้จื้อว่าอนาคามีจะแล เหตุวิงคังหาว่าอมนุษย์โลก เนอากามิปติ อนุปุพพจันติ ติอนาคามี ดังนี้แล พระเจ้าได้เถิงอนาคามี ก็ก่อนเข้าในอันบ่เป๋นปรินิพพานี อุทังคามี ฝูงนี้สักอันแล เหตุพระเจ้าบ่ต๋ายกำต๋ายตันอันนาคามี กันพระเจ้าได้เถิงอนาคามียามเดียวนึ่งแล ก็เถิงอรหันตาหั้นแล เหตุดังอั้น จึงว่าพระเจ้าปรากฏเขาก็ปอลอย จื้อว่าอนาคามีสิ่งเดียวแล เมื่อพระเจ้าได้เถิงยังอรหันตาแล้ว พระเจ้าก็ได้สละเสียยังกิเลสกามคุณตังมวล ก็บ่เสดสลอดด้วยอรหันตามัคคญาณ อุปมาเป๋นดังพระอาทิตย์ขึ้นมาป๊นจากเขาโยคันธร และกำจัดเสียยังอันธการน้ำค้างหมอกเหมย อันจับอยู่ป๋ายหญ้าป๋ายไม้ตังมวลแล อรหันตาก็บ่มีสองประก๋าน อันนึ่งจื้อว่าสมัสสนญาณ อันนึ่งจื้อว่าสุขวิปัสสกะ และอรหันตาเจ้าจ๋ำพวกนั้น พระเจ้าได้สมัสสนญาณ เหตุพระเจ้าประกอบด้วยสมัสสนญาณอันอรหันตาแล เจ้าต๋นได้ประกอบด้วยเตวิจาสลาภิญาณ ดำดินบินบนได้ ต๋นนั้นจื้อว่าสมัสสนญาณแล อรหันตาต๋นใดก็ปอดเสี้ยง ราคะ โทสะ โมหะตังมวล บอดดำดินบินบนได้ ต๋นนั้นจื้อว่าสุขวิปัสสนาแล อรหันตาสองจ๋ำพวกพระเจ้าก็ได้สมสนญาณ เหตุพระเจ้าบ่ประกอบด้วยเตโสวิชชาสลาภิญาณได้ก็กำ อันต้านกล่าวในอัฏฐกถา บุคคละปัญญันติ ก็หากสมดังคาถา วิสุทธิมัคควาทิฏฐิ กังขานุทธัง อทิฏฐมัทโธ สังโนกะลัง ปะลัง ลันทุนจิตตัง อสิภังกังนัง สะกันติ ดังนี้แล อาก๋านอันพระเจ้ากำจัดเสียยังราคะ โทสะ โมหะ อันกังบังลับไว้ยังสัตว์บ่ข้ามป๊นจากโอกาสสงสาร ด้วยอรหันตมัคคญาณลำเก่า พระเจ้ากำจัดเสียยังกิเลสสมาน นัยยะนึ่งว่ากำจัดเสียยังอวิชชามาว่าหั้นก็ว่าแล้ว กะอาก๋านอันเกิดมาในวัฏสงสารอันนี้แล้วแล ต๋ายไปจักได้เกิดมาแล้วก็ต๋ายสันนี้ได้จื้อว่าสังขารมาแล พระเจ้าก็ได้กำจัดเสียยังกระแสแห่งภวะตังสาม ด้วยอรหันตมัคคญาณ คือพระเจ้าบ่ปะผาบแป๊ยังสังขารมาน เหตุพระเจ้าบ่จักทำหื้อมีในภวะตังสามไปหน้า แต่อันได้เถิงอรหันตมัคคญาณ จึงจักได้จื้อว่าผจญแป๊ยังมาร เปื้ออันได้ สัตว์ตังหลายเกิดมาในโลกนี้ ย่อมโดนดำรู้เกิดเป๋นปานดอนจะดังปุ่มปวนน้ำเป๋น ดังอั้นก็เป๋นดังเปียนแดดนั้นแล สัตว์ตังหลายตั๋วใดแล มีสติปัญญาล้ำเปิงหันต๋นตั๋ว อันโดดับโลกเกิดเป๋นดังปุ่มปวนน้ำแล เปียนแดดนั้นยืนมั่นนั้นแล บ่ประมาทหลงลืมห่างเต้า ล้ำเปิงต๋นตั๋วเป๋นกรรมฐาน และเมตตาภาวนาอยู่ใจ๋ใจ๋ ก็ฮู้ว่าได้เข้าสู่กองนิพพานแล บ่เข้าในกองมัจจุราชแล อันว่าอาก๋านอันฮู้ดำฮู้เกิด ก็มีแก่สัตว์ตังหลายจุต๋นแล สัตว์ตั๋วใด หาสติก๋ำลังบ่ได้แล ไปบ่ฮู้ดำฮู้เกิดนั้น บ่ล้ำเปิงเถิงยังต๋นตั๋ว อันฮู้ดำฮู้เกิด เอาปฏิสนธิก๋ำเนิดเวียนวัฏผัดไปมาใจ๋ใจ๋ เต้าประมาทหันตันต๋าย ฮู้ดังต๋นตั๋วบ่ต๋ายสักอันเต๊อะนั้นแล เต้าล้ำเปิงว่า กั๋นโดดโดเมื่อฮ้อนก็จักเข้าอยู่ตี้นี้หื้อเย็นใจ๋จะแล กั๋นละโดเมื่อหนาวกู จักอำอยู่ตี้นี้ผิงแดดจะแล กั๋นเดินดูอากั๋นบ่แดด กูก็จักเอาหลัวอันนี้มาผิงไฟจะแล มันกั๋นเมื่อฤดู เยนะ โก จักเข้าอยู่ร่วมตี้นี้ หื้อสำราญเย็นใจ๋ จะสำราญใจ๋จะแล ว่าอันล้วนบ่ฮู้ยัง จรามรณะ อันจักเฒ่าจักต๋ายนั้น สันตั๋วได้แล ประมาทก๋านจักสติสันนี้ ก็เป๋นกองแห่งมัจจุราชร้ายว่าเข้าสู่อำนาจแห่งมัจจุราชตังหลาย เตียมดังคาถาพระเจ้าหากจะเตสนาไว้ในปาฐกถา ว่าดังนี้ อัปปมาโท มะระณัม ตัง มะตัง ปะทัง ปะทา ปะมาโท มัจจุโน ปะทัง อัปปะมัตตา นะ มิญญันติ เย ปะมัตตา ยัตถา มัตตา เว นุปะมัง กะยัง มิมัง วิททิตวา มะริจิ ธัมมัง อภิสัมพุทธา เนสิตวา นัง ปะทาราสัง จะ ปุพพะกาลิง อัฏฐาสัง นัง มัจจุราชา คะเส อิทธาวัสสัง วัสสิสามิ อิทธาทัง หิมันนัง กิมเหสุ อิทธาทะโล วิกินเตสิง อนา รายัง นุภาจิตติตัง ปุตตาปัสสุสามัตตัง เปยสตัง มานัสสัง นานารัง สุตัง กามัง มหาโค ว่ามัจจุมาตา ยักขัจฉันติ ดังนี้ พระเจ้าก็ลำเปิงหันยัง จรามรณะอันฮู้เกิดฮู้ดับ พระเจ้าก็หน่ายในสงสารเป๋นอนิจจัง ก๋านบ่มั่นบ่เตี้ยง เจ้าก็ปฏิบัติหื้อได้เถิงมังคลญาณ ดวงผาเสริฐแล้วก็ก๋ำจัดเสียยังกามกิเลสอันเป๋นกองแห่งพญา มัจจุราชดวงอาละ ด้วยอรหันตมังคลญาณ จื้อว่าก๋ำจัดเสียยังมัจจุมาร เหตุกล่าวว่า อตีตัง เล วะ กาเมสุ อนัตตา โท กุรุเต วัสสัง ดังนี้ พระเจ้าผจญแต่มารห้าประก๋านนี้แล้วก็ได้ตัดพญานาค พญาสัพพัญญูตัญญาณ ดวงประเสริฐโดยตนโดยดีแล้วก็นำเอา โอทานัง กันทาวัญญาทาหะเว ปัตตุลา วันติ ธัมมา ธัมมา อัตตาปิโน จะยันโต พรหมา นันวิโท ปะยัง ติฏฐันติ มารัสเสนัง สุริโย วะ โอภาสะยะมันติลิงคัง ดังนี้ก็สมด้วยคาถาปัญจมาเล ชิโน นาโถ ปัตโต สัมโพธิมุตตะมัง ปุทธิ คัจฉะวะนัง อุทาเน ดังนี้แล กำอันว่า ยัตถาหะเว นี้เป๋นกำอันพระเจ้าผจญแป๊มารโดย ปารมีธรรมตังหลายได้ 30 ตัน ประดุจจะดังพระอาทิตย์ก๋ำจัดเสียยังอันธการโดยราชรัศมี รังสีแห่งแก้วสัมปุริสยชาติยังอา ก๋านก็หื้อรุ่งเรืองงามแผ่ไปทั่ว สัพพะสกลา จุมปูทวีปตังมวล อันมีทวีปน้อยได้ 500 เป๋นปริวาร พระเจ้าก็นำเอามายังโอทานคาถาอันนี้ในปฐมยาม ปัจฉิมยามสรรเสริญยงยอ ยังปารมีธรรมและเพียรอันต๋นหากปฏิบัติบ่สะต้านหวั่นไหว แต่พญาตังหลายต่างๆ เหตุดังอั้นอาจ๋ารย์ตังหลายจึงจักกล่าวว่า พระเจ้านำเอามายังโอทานคาถาอันนี้ก่อน ธรรมตังมวลจื้อว่าอภิธรรมา เป๋นเก๊าแก่ธรรมตังมวลแล ว่าอันพระเจ้าหากเตสนาแล ตี้แต๊เก๊าธรรมหากอเนกจาติสังสารังนี้ได้ เหตุคาถาว่ายังปฐมังอภิสัมพุทโธ อเนกจาติง อธิกังธัมมะทานัง อุจจาเนสิ อธิธัมโม เต วะจินติ ดังนี้จึงฮู้ว่าอเนกจาติเป๋นเก๊าธรรมตังมวลเปื้ออั้นแล เกละ ดังได้ยินมานี้ พระเจ้าได้ตรัสพญาสัพพัญญูตญาณแล้วก็สะเพาะหน้าซึ่งเถิง ต๋นร่ำเปิงโลกยังสังฆาว่าสังขาราวัฏฏะ ตุงตั้งแต่จาติภวานี้ขึ้นเมื่อหลังพระเจ้า ก็โลกก็หันต๋นตั๋วตี้อันต้วนเตียวไปมาในวัฏฏะสงสารอนามัตตังคาอันยืนยาว เข้าใก้นักแล ต้วนเตียวไปมาในสงสาร ลางคาบก็เป๋นสัตว์เดรัจฉานมีเยียะแล มีจีนมาเป๋นอาหารก็มี ลางคาบได้เป๋นเปรตเป๋นยัง ลางคาบก็เป๋นคนตุ๊กข์ไร้เข็ญใจ๋ ก็มีได้เป๋นฤๅษีเป๋นดี ก็มีเป๋นเต๊าพญาประกอบด้วยยศบริวารอันมากก็มี ลางคาบก็ได้เป๋นตาสาตาสีตันก็มี เกิดเป๋นคนมีเข้าของเข้าน้ำโภชนะอาหารเสื้อผ้าเงินคำมากนักก็มี ลางคาบเกิดเป๋นคนตรงตะมอดหอดไร้เข็ญใจ๋มากนัก หาสังจังกิ๋นบ่ได้ก็มี เมื่อเป๋นเตวบุตรเตวดาพญาอินทร์เสวยติมปานสมบัติผงอยู่ก็ดี เมื่อเป๋นพรหมได้เสวยสัมปัตติอยู่ก็ดี เมื่อได้ไปตกนรกได้กิ๋นน้ำเหล็กน้ำตองแดงอันร้อนไหม้ต๋นตั๋วอยู่จุยามก็มี ลางคาบมีวรรณะอันดำอันแดงอันเหลืองอันเขียวอันขาวก็มี มีลางคาบได้เป๋นสัตว์ตั๋วน้อยอันต้านฆ่ากิ๋นจินเป๋นอาหารก็มี ลางคาบนั้นตั๋วป้อยได้กิ๋นจินต้านก็มีแล เกิดมาในจาติฝูงนี้ประกอบโดยตุ๊กข์มีแควนมากนัก สุขมีแควนน้อยนัก เหตุเนื่องด้วยรา โตสะ โมหะ ตัณหา มานะ ทิฏฐิ พระเจ้าก็ล้ำเปิงหัน อมนุสสะตัง กาสงวัฏสงสาร ด้วยอนุโลมสันนี้แล จึงล้ำเปิง ปฏิโลมมาเถิงอริยจาติ อันปราศจากราคะ โตสะ โมหะ ตัณหา มานะ ทิฏฐิ อันบ่จักได้จ๋ำเกิดจ๋ำเป๋น ในภวชาติไปหน้านั้นแล จึงนำมายังอุทานะธรรมาอันนี้มาว่า อเนกาจาติสังสารัง สัทธังวิสัง อนิพพิสัง กะหัง กะลัง กะเวสันโต ทุกขาจาติ ปุณณะปุณณัง กะหัง กะลัง กิตติโท โส อสิ ปุณณะเกหัง นะกะหัสสิ สัมปาเตถะ สุขะ ภะคะวะ กะหะกุตา วิสังขาตัง วิสังขาระกันตัง ตัณหานัง ขยา เมื่อกันติดังนี้ อุทานะกถาอันจื้อว่าอธิธรรมา เป๋นเก๊าแก่ธรรมพระเจ้า 84,000 อันเป๋นวินัยปฏิบัติตังสามนั้นแล พระเป๋นเจ้าก็นำเอามายังอุทานะธรรมา อย่างนี้แล้วก็สละยังหมดตี้ สุขจักเหนือแต้นแก้วบัลลังก์ก๋านใต้ร่มไม้มหาโพธิข้างแม่น้ำเนรัญชรา อันสะเกินเมืองตังห้า คือว่าแดนเมืองตังห้าอันต่อปอกั๋นหัน คือว่าตัสสะนึ่ง คือว่าเมืองสาวัตถีนึ่ง เมืองลังกานึ่ง เมืองกาลา เมืองปาราณสีนึ่ง และแดนเมืองราชกะหานคร และแดนเมืองสากยราชนคร ธรรมเตสนา พุทธคุณผูกสองหน้านี้ก็มาสุดซอยอวสานลงแล้ว เนเตตังกริยาสังวรณา วิเศษจาห้องเหตุธรรมเตสนา พุทธคุณผูกถ้วนสอง ก็บังคมสมเร็จเสด็จ อันธมยังสาธุกรังกโรมาเส สาธุ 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 พระธรรมเตสนา จื้อว่าพุทธคุณ เตสน์เตสนาโดยท่านอาจารย์ปริญญา ติตธรรมโม วัดหางดง อำเภอหางดง จังหวัดเจียงใหม่ เอาลงมาลุ่มเถอะ เอาลงมาลุ่มเถอะ ท่านไป ได้เตสน์เตสนาจบลงไป วันนี้ก็อากาศดี บ่ฮ้อนเกิน อากาศเย็นสบาย ฝนตก ศรัทธาก็มาวัดได้สบายอยู่ เอาญาติโยมตี้จะร่วมประเคนเข้ามาได้เลย มานี่ ถ้าอาจ๋ารย์แบงค์นี่ก็ จื้อเล่นเปิ้นจื้ออาจ๋ารย์แบงค์ ไปสร้างวัด แป๋งวัดอยู่ แป๋งวิหาร อยู่อำเภอแม่อายปู้น ศรัทธาท่านใดจะร่วม ถ้าอาจ๋ารย์เปิ้นแป๋งวัดแป๋งวาก็เจิญร่วมได้ เอาสังใหญ่นี่ประเคนเลย ประเคนเลย เอาละ เอาละ อันนั้นน่ะ เป๋นหยังอะ เปิ้นประเคนแล้ว เอา วันนี้ก็มีสองผูก ผูกตี้สอง ท่านอาจ๋ารย์พระครูอดุลศิลกิจ เจ้าอาวาสวัดธาตุคำ เตสน์ผูกตี้สอง วันนี้ก็สองผูก เอา ยกประเคนเลย เอา ศรัทธา สาธุ พนมมือเน่อ สาธุ ย่องลุก เออนะ ต่อไปฮับปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา นีละ อัจจะ ในวันนี้ ก็หากเป๋นวันดี สะหลีสุภมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย เจ้ามูลศรัทธากัณฑ์เตสน์กัณฑ์ธรรม จุผู้จุคน จุต้านจุคน จุองค์ก็ได้ตกแต่งแป๋งพร้อมน้อมนำมายังไตยวัตถุสังฆทาน โภชนะข้าวปลาอาหาร ผลหมากรากไม้ ข้าวตอกดอกไม้ จตุปัจจัยพระธรรมดวงใส อันมีจื้อว่าพุทธคุณผูกสอง มาเตสน์เตสนาเป๋นตี้จบบัวระมวลเรียบร้อย พระอานิสงส์แห่งก๋านฟังน้ำฟังธรรมในยามต๋อนนี้ มีมากสันใดแล้ว สะมิชฌันตุ หื้อจุ่งปันอุดมสมฤทธี จุอย่างจุประก๋านนั้นจุ่งจักมีเตี้ยงแต๊ดีหลี อายุวัฏฏะโก ธนวัฏฏะโก สิริวัฏฏะโก ยสวัฏฏะโก พละวัฏฏะโก วรรณวัฏฏะโก สุขวัฏฏะโก โหนตุ สัพพะทา จายะตุ ภะวัง จายะมังคะลัง จายะโสตถี ภะวันตุ โว สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ตี้กองจักเด้ง นี่เลย